반갑습니다. 불타는 진입니다. 자, 오늘은 11월 7일 월요일이고요. 지금 보여드린 대로 12시 43분입니다. 자, 이 영상을 보고 계시는 분들은 제가 이 전 영상 일요일 영상부터 이제 보여주는 거기 때문에 크게 달라질 거는 없다고 생각을 하는데, 저는 지금 탁송 오더를 하나 잡고 미사로 향하고 있습니다. 정확히 말하면 미사콜을 받았는데, 제가 어저께 핸드폰을 두고 내렸기 때문에 택시에서 가는 길에 대한 경로를 좀 찾기 위해 콜을 보고 있었는데, 운 좋게도 저 미사 가는 걸 잡았어요. 강남구 신사 파출소에 제 핸드폰이 맡겨져 있습니다. 지금 가는 길에 핸드폰을 찾으러 갈 거고요. 그 핸드폰이 있어야 편집이 완성이 되기 때문에 지금 어저께 영상을 못 올리고 아마 이걸 보시면 연속해서 보고 계실 거예요. 자, 어쨌든 그 핸드폰 다시 찾아서 오늘 또 일정 제대로 또 소화해내고, 이번 달은 좀 부지런히 영상도 올리고 시작을 해보도록 하겠습니다. 강남 신사 파출소로 출발하겠습니다. 하남에 도착을 했습니다. 2시 10분이 됐고 핸드폰을 찾았어요. 아까 제가 사진 쫙, 원래 이거 우리 아들을 위해서 제가 사준 거였는데 사용을 안 해요. 대신에 태블릿을 뺏겼죠. 아이패드. 그거를 제가 갖고 댕겨야 좀 제가 할 것도 하고 편집도 하고 그러는데, 어쨌든 참 저는 물건을 상당히 잘 잊어버리는 사람입니다. 저번에 가방 잃어버린 것도 갖고 있는 사람이 맡길 시간이 없다고 해서 지금 여차여차 지금 계속 못 찾고 있어요. 어쨌든 지금 2시가 됐고 하남이고 하니까 대리를 한번 노려보도록 하겠습니다. 어차피 탁송 지금 갈 만한 거 있으면 당연히 잡으면 되고, 대리가 지금 나올 시간대이기 때문에 한번 대기 한번 해보도록 하겠습니다. 자, 지금 3시가 됐습니다. 저는 콜을 하나 받았고요. 원래 아까 내린 곳에서 약간 가든 그런 분위기가 물씬 풍겨가지고 대리를 노릴까 하다가 한 20분 정도를 시간을 좀 이제 소요를 했고, 탁송이 떴길래 잡았는데 큰일 났습니다. 지금 홍천 가는 거 가격은 좋아요. 7만원. 근데 문제는 도착하는 내리는 곳이 완전 오지입니다. 오지. 오랜만에 오지 한번 시원하게 보여드리도록 하겠습니다. 홍천 오지로 출발하겠습니다. 자, 드디어 홍천 오지행 열차에 탑승을 했습니다. 가는데 1시간 10분이면 가고요. 제가 여기 구분다리역까지 오는데 아까 거기에서 빠져나오는 데만 1.4km로 걸어 나와가지고 시간이 좀 걸렸습니다. 한 3-40분? 지하철 아다리도 안 맞아가지고 10분 더 기다리고. 자, 어쨌든 1부는 요 2콜로 지금 끝나는 것 같고, 일단은 제가 봤을 때 아직 안 물어봤어요. 원래는 이런 오지 가면은 혹시 픽업을 좀 해주실 수 있냐라고 좀 물어보는 게 맞는데, 그냥 제 느낌상 될 것 같아요. 픽업 해줄 것 같아요. 근데 근처가 홍천이 가깝나 모르겠는데, 어쨌든 일단은 가면서 시간대가 자, 지금 중요한 상황이 있는 거예요. 지금 시간대 3시 47분이니까 아마 골프 예약콜이 나오면은 4시 중반대부터서 6시 전까지 이렇게 좀 뜰 수가 있거든요. 그래서 좀 예의주시하면서 좀 가보도록 하겠습니다. 오지로.
홍천이라는 데 지금 도착을 했습니다. 제가 아까 얘기했던 대로 지금 뭐 풍경은 그냥 기가 막혀요. 아주 그냥 혼자 보기에 아주 아까울 정도라 지금 말도 안 나온다. 지금 제가 도착한 이 위치가 어디 뭐 춘천터미널, 홍천터미널 데려다 줄 수 있는 위치가 아닙니다. 그래서 제가 뭐 거기까지 부탁을 못했고, 오면서 제가 확인을 해보니까 네이버에 물어보면 돼요. 네이버에 검색을 하면은 차량 운행 정보 막 이런 거 들어가다 보면은 거기 이제 운수 그 번호가 나오거든요. 거기에서 이제 제가 출발하는 곳에서 홍천 터미널까지 막차 시간을 물어보니까 7시에 있다고 합니다. 지금은 5시 23분 1시간 반 동안 존버를 해야 되는 상황이 됐고요. 일단은 홍천에 들어가면 어떻게 되긴 할 것 같아요. 일단은 계속 좀 조용히 해라. 존버하고. 닭들이 매달려 있네. 닭들이 매달려 있어. 홍천에서 영상을 다시 키도록 기원해 주십시오. 자, 지금 다시 한번 또 전화해서 확인을 이제 받았는데, 요쪽 북쪽으로 가는 버스가 6시 55분에 있고 남쪽으로 가는 버스가 7시에 있다고 얘기합니다. 시간대는 둘 다 비슷하다고 얘기를 하는데, 그냥 뭐 오는 거, 제일 먼저 오는 거 타야 되나? 시간이 좀 돌아가는 것 같기도 하고. 일단 있어요. 가서 한 40분 정도면 도착한다고 했으니까 마치 대리를 바로 탈 수 있는 그런 여건은 되는 것 같아요. 거기 홍천 가면 지금 탁송콜이 떠 있긴 하거든요. 그걸 내가 잡아야 되나 아니면은 지금 대리를 저기 해야 되나 지금 많이 고민 중인데, 일단 조금만 더 고민을 계속 해보도록 하겠습니다. 고민만 해보겠습니다. 야, 시간이 놀랍게도 지금 30-40분 정도밖에 안 흘렀어요. 6시 20분밖에 안 됐고요. 주변이 온통 지금 깜깜합니다. 버스가 오려면은 앞으로 한 30-40분 정도 남은 것 같고요. 저는 지금 홍천터미널 방향을 잡았는데, 거기 가는 도중에 한 5km 정도 전에 남면이라고 또 읍이 있어요. 또 근데 그쪽에서 강남 가는 탁송콜이 8만원이 떠 있었는데, 찍어보니까 한 80 몇 킬로에 지금 시간으로 1시간 30분 걸리더라고요. 근데 제가 이제 버스 시간 계산하고 뭐 거기에서 이제 차 갖고 이제 하는 거 시간 계산해 보니까 1시간 10분이면 컷이 될 것 같아 가지고 10,000원 더 올려 잡으려고 하다가 낭패 보는 일이 없도록 하기 위해서 그냥 잡았습니다. 물론 그거 없어도 홍천 제가 경험이 없었기 때문에 대리 경험도 한번 해보려고 했었는데, 있으니까 어쩔 수 없이 갖고 가야 되겠죠. 출발 시간은 7시 40분 30분쯤 될 것 같습니다. 버스가 없었다고 하면은 제가 이렇게 여유롭게 촬영을 하고 있었을까요? 이상입니다. 오늘 밥타임 다 놓쳤어요. 제가 지금 촬영을 하고 있는 이유는 정면에 보이는 곳이 다 물가예요, 물가. 근데 방금 한 15초 정도 이상한 소리가 났어요. 이상한 소리. 부시럭부시럭. 지금 소리가 멈췄습니다. 지금 되게 오싹해요, 지금. 저기는 캠핑장입니다. 캠핑장. 여기는 아까 무서운 소리가 났던 강변. 또 여기에서 소리가 났어요, 지금. 버스가 올 시간이 다 됐습니다. 한 5분에서 10분 정도면 올 것 같은데 무서워요, 무서워. 지금 그래서 1시간 30분 정도 대기를 하고 있습니다.
이게 지금 탁송 대리 채널인지 공포 체험인지 모르겠어요 지금. 아 무서워. 추워. 와 구세주 온다. 와 버스 되게 멋있게 생겼네요. 자 나이스. 드디어 살아 돌아갑니다. 이따가 양재에서 보도록 하겠습니다. 아 기쁘네. 와 죽었다 살아나네요 진짜로. 아까 무서워서 죽을 뻔 했던 게 맞아요 진짜. 아 아까 너무 무서웠어. 자 8시 지금 40분에 양재에 도착을 했습니다. 네, 착지는 엄청나게 좋은 곳이고 대충 따다닥 이렇게 좀 돌고 싶은데 뭐 또 마음처럼 될지 모르겠어요. 콜 많은 데는 또 이제 콜 고르게 되고 단가 또 이제 안 되면 손이 안 가고 월요일이기 때문에 욕심부리지 않고 대충 한번 돌아보도록 하겠습니다. 자 지금 9시 됐고요. 지금 저는 수리산역 군포 아무도 안 갈 만한 그런 곳을 잡았습니다. 45,000원 콜이고 이동하는데 한 30분이면 가는 것 같습니다. 일단 거리가 한 1.4km 정도 돼가지고 킥보드를 타고 이동을 하고 3번에서 한 2-3개 더 타면 될 것 같아요. 가겠습니다. 3번 지금 도착했습니다. 수리동인가 뭔가 하는 곳인데 안쪽으로 쭉 좀 들어온 8단지네 계룡 아파트. 옛날에 그 수리 여기 3번 9단지는 들어가지 말자라는 그런 생각을 했었던 적이 있었는데 어쨌든 뭐 한 10분 정도 걸어 내려가면은 3번 역이니까 일단 천천히 가면서 콜을 보도록 하겠습니다. 중간에 경유가 있어가지고 한 15분 정도 더 손해를 봤어요. 기껏해 이제 5,000원 올려줄 것 같은데 9시 50분입니다 자 지금 10시 30분 됐고요. 지금 한 30분 이상 지금 지난 것 같은데 지하철 타고 이제 뭐 사당이나 어디로 이제 가려고 하다가 콜 잡았어요. 지금 저기 뭐냐 남양 화성시청 35,000원 가도록 하겠습니다. 남양에 도착했습니다. 지금 11시 조금 넘었고요. 5분 됐어요. 지금 콜 하나도 없어요. 여기 오다가 가는 길 경유했는데 정말 생각지도 않았거든요. 오히려 시간은 원래 출발했던 시간이랑 똑같은데 만원 더 받았습니다. 자 이제 탈출. 원래 지금 여기 도착하자마자 아산 가는 걸 하나 잡았다가 취소당해가지고 일단 뭐 다른 뭐 수도권 인천이든 다른 데로 잡아보도록 하겠습니다. 지금 탈출만이 지금 무조건 답이 되는 건데 여기 2층 같은 1층이네. 지하 1층으로 가야 돼. 자, 콜 잡고 나타나도록 하겠습니다. 지금 11시 15분 그 정도 됐고요. 여기 상가 쪽으로 왔는데 서초 가는 걸 잡았어요. 근데 전화를 지금 안 받고 있습니다. 한 2번 정도 더 해보고 전화를 받으면은 제가 서초로 가는 거고 전화를 안 받으면은 다음 영상에서 다시 만나죠. 12시 5분입니다. 지금 반포에 도착했고요. 고속터미널역 근처인데 이제는 인천콜을 하나 잡고 복귀를 해야 될 것 같습니다. 그래도 아까 3번에서 그냥 큰일 날 뻔했네. 한 30-40분을 죽어버리는 바람에 한 콜 타고 좀 끝나는 줄 알았어요 진짜로. 자 마지막 콜 열어보도록 하겠습니다. 원래 힘들어요. 자, 지금 저는 서초동으로 지금 택시 타고 왔어요. 5,200원 나왔고 송도 가는 거 45,000원짜리 콜을 잡았습니다. 복귀해야 되겠어요. 그리고 확인해 보니까 아까 저기 뭐야 45,000원짜리 경유에 있었던 거 5,000원 올라가 가지고 5만원 됐네요. 일단 송도에서 삥을 하나 더 타고 복귀가 될지 안 될지 한번 가서 확인시켜 드리겠습니다. 지금 송도에 도착을 했습니다. 지금 몇 시지? 1시 15분쯤 된 것 같고요. 도착하자마자 용현동 가는 거 2만원짜리 완전 또 복귀콜을 또 잡아버렸습니다.
자, 오늘 하루 시청해 주신 여러분 또 감사드리고요. 오늘은 기억에 남은 거는 홍천 공포특집, 제 스스로도 아마 재밌다고 생각하지 않을까라는 생각을 하고 있는데 어떨지 모르겠어요. 일단은 킥보드 타고 가야 돼요. 한 1km 정도라 뛸 수는 없고 킥보드 하나 구해서 저기 해경 있는 그쪽 상가 그쪽계로 이동해서 복귀하도록 하겠습니다. 감사합니다. 파이어!